ខ្ញុំរៀបសួរសួស្តីទៅកាន់មិត្តមិត្តអតិថិជនរបស់ហាង White Skin House ទាំងអស់ណាថ្ងៃនេះខ្ញុំណារ៉ាចេញជាវីដេអូមួយដែលនិយាយពី promotion សម្រាប់ពិធីបុណ្យចូលឆ្នាំចិនណាចា៎ដោយសារតែពិធីបុណ្យចូលឆ្នាំចិនគឺរំកិលគៀកចូលមកជិតកាន់តែជិតខ្លាំងមែនតើណាគឺអសារទៅប្រហែលថ្ងៃទៀតទេអញ្ចឹងកុំភ្លេចណាសម្រាប់ហាង White Skin House គឺមានអង្គបាយចែកជូនទៅដល់មិត្តមិត្តអតិថិជនទាំងអស់គ្នាគ្រប់គ្នាតែម្ដងមិនថាអ្នកនៅតាមខេត្តនៅប្រទេសក្រៅឬក៏អ្នកនៅទីក្រុងភ្នំពេញផ្ទាល់ទេជាពិសេសសម្រាប់មិត្តមិត្តដែលរីដែលគាត់អញ្ជើញមកដល់ហាងមកដល់ទីតាំងយើងខ្ញុំផ្ទាល់នៅខាងផ្សារកណ្ដាលផ្ទាល់ណាចាគឺមានប្រម៉ូសិនពិសេសចែកជូនជាច្រើនតែម្ដងអញ្ចឹងកុំឲ្យខាតពេលគឺនិយាយដល់ប្រម៉ូសិនយើងតែម្ដងណាចាសម្រាប់ខែនេះសម្រាប់រដូវកាលចូលឆ្នាំចិនប្រម៉ូសិនរបស់ហាងគឺចាប់ផ្ដើមចាប់ពីថ្ងៃនេះរហូតដល់ថ្ងៃទី31ខែមករាឆ្នាំ2020អញ្ចឹងសម្រាប់រាល់ផលិតផលទាំងអស់មិនថាមានប្រម៉ូសិនស្រាប់ក្នុងការថែមជូនក្នុងឈុតទេគឺរាល់ពេលដែលអតិថិជនចំណាយអស់សរុបចំនួនប្រមាណគឺមានកដោថែមជូនទៀតណាចាអញ្ចឹងកដោទី1ដែលចែកជូនគឺសម្រាប់មិត្តរីដែលគាត់ចំណាយអស់$30ឡើងទៅរាល់ការចំណាយអស់$30ឡើងទៅគឺខាងហាងនេះខ្ញុំនឹងមានថែមជូនជាមួយនឹងម៉ាស់បិទមុខអេសអ Baby Skin Care នេះចំនួន1សន្លឹកភ្លាមៗដែលម៉ាស់បិទមុខនេះគឺជំនួយដល់ស្បែកមុខអេសអស្រទន់ស្រស់ថ្លាក៏ដូចជាបំបាត់មុនចូលអាចរោយជាដើមណាចាអញ្ចឹងសម្រាប់រាល់ការជាវអស់តម្លៃ$50ឡើងទៅឥឡូវនេះគឺអ្នកខ្ញុំមានថែមជូនជាមួយនឹងក្រែមឈៀបបបោមាត់ដែលមាន3រសជាតិទាំងអស់ណា3ក្លិនមានស្ទ្រូប៊េរីមានឆេរីជាមួយនឹងក្រូចណាពណ៌ខុសៗគ្នាទាំងអស់អញ្ចឹងរាល់ការចំណាយអស់$50មិនថាមិត្តនារីតែគាត់នៅភ្នំពេញនៅខេត្តនិយាយទៅមួយមួយទាំងអស់គ្នាគាត់នៅភ្នំពេញនៅខេត្តនៅប្រទេសក្រៅគឺទទួលបានមួយដូចគ្នាណាចាហើយមួយវិញទៀតសម្រាប់អ្នកទាំងអស់គ្នាដែលគាត់ចំណាយអស់ចំនួន$90នឹងមានការថែមជូនពិសេសនេះរាល់ពេលដែលមិត្តរីយើងទាំងអស់គ្នាចំណាយអស់$90នឹងមានការថែមជូនជាមួយនឹងឡេទឹកអប់និងការពារកម្ដៅថ្ងៃជាលក្ខណៈឡេធ្វើឲ្យស្បែកយើងសភ្លាមភ្លាមណាសម្រាប់ចូលរួមកម្មវិធីផ្សេងផ្សេងក៏ដូចជាមានសារធាតុការពារជាមួយនឹង UV ខ្លាំងមែនទែនណាចាការពារជាមួយនឹងកម្ដៅថ្ងៃដែលធ្វើឲ្យស្បែកយើងខូចណាចាអញ្ចឹងគឺតាថែមជូនជាមួយនឹងឡេការពារកម្ដៅថ្ងៃសម្រាប់ខ្លួននេះចំនួន10ដែលឡេនេះគឺវាមានចំណុះសរុបរហូតដល់ទៅ250មីលីលីត្រឯណោះចាអញ្ចឹងសម្រាប់ឡេនេះលក់ខ្លះគឺ10តម្លៃ$20ណាអញ្ចឹងរាល់ការជួលឥឡូវនេះគឺមានកដោថែមជូនណាកដោមួយគឺតម្លៃ$20គឺជាកដោដែលនិយាយទៅគឺច្រើនខ្លាំងមែនទែនសម្រាប់ប្រម៉ូសិនចូលឆ្នាំចិនលើកហ្នឹងហើយសម្រាប់មិត្តរីដែលគាត់ចំណាយអស់$120វិញណាចំណាយអស់$120គឺមានការថែមជូនជាមួយនឹងឈុតឡេលីគ្លីអសមួយបាត់ដុំពកតួក្លិនក៏ដូចជាបាត់ញើផ្សេងផ្សេងសម្រាប់ប្រើទាំងបរោះប្រើបានទាំងនារីណាដែលឈុតឡេលីគ្លីមកប្រអប់នេះក្នុងនោះគឺមានចំនួន4មុខមាន scrap មានទឹក toner ជូតមានជាមួយសាប៊ូដុសជាមួយនឹងឡេលីគ្លីពេលយប់ថែមទៀតណាវិធីប្រើគឺខាងហាងគឺមានប្រហាជូនណែអញ្ចឹងរាល់ការចំណាយអស់$120គឺមានថែមជូនជាមួយនឹងឈុតឡេលីគ្លីអសនេះដែលមានតម្លៃ$30ឯណោះណាចាហើយមួយវិញទៀតសម្រាប់មិត្តមិត្តអតិថិជនដែលគាត់ជាវផលិតផលទាំងអស់សរុបចំនួន$168គឺមានការថែមជូនជាពិសេសណាចាដែលជម្រើសគឺមាន2ជម្រើសទី1រាល់ការជាវអស់$168នឹងទទួលបានជាមួយនឹងកាបូបដាក់ជក់ Makeup នេះណាដែលជក់នេះគឺតន់ខ្លាំងមែនតើតាមម្ដងណាចានេះជក់ Makeup ក្នុងនោះទាំងអស់គឺមានចំនួន10ដើមសម្រាប់ប្រើទាំងម្សៅហុយប្រើទាំង Color ថ្ពាល់ Highlight ក៏ដូចជា Color ភ្នែកណាចាមានទាំងជក់សម្រាប់បបោមាត់ជាមួយនឹងគូចាំថែមទៀតចាអញ្ចឹងនេះគឺជាជំរើសទី1រកការចំណាយអស់$168ប៉ុន្តែជំរើសទី2ប្រសិនបើមិត្តរីយើងអត់ចង់បានជក់មិនទេគឺអាចយកជាមួយនឹងប្រភេទកាបូបដាក់គ្រឿង make up ណាកាបូបនេះគឺមានទំហំធំដែលកាបូបនេះគឺអាចដាក់បានជាមួយនឹងគ្រឿង make up គឺឆរមែនតែនអាចដាក់ជាមួយនឹង skin care នៅពេលដែលយើងដើរលេងទៅខេត្តផ្សេងផ្សេងណាវាដូចជាវ៉ាលីអញ្ចឹងគឺមានហូតថែមទៀតណាលើកមុនគឺដាក់កដោជូនមិត្តអតិថិជនម្ដងហើយប៉ុន្តែសម្រាប់លើកនេះគឺដាក់ជូនម្ដងទៀតដោយសារតែអីម៉ូយគឺគាត់សួររហូតឆរពេលគាត់ចង់បានជាមួយនឹងប្រភេទកាបូបនេះណានេះចាសម្រាប់កាបូបនេះគឺមានកញ្ចក់ក្នុងនឹងហើយថតវាគឺធំខ្លាំងមែនតែនអាចដាក់ជាមួយនឹងគ្រឿង make up skin care នេះខ្ញុំរៀបរាប់មិនចឹងណាអាចដាក់ទៅតាមខេតវាអត់ខូចទេជាមួយនឹងជក់អីផ្សេងផ្សេងដាក់ក្នុងនោះគឺការពារកុំឲ្យបែកបាក់ជាមួយនឹងការខូចហើយនឹងសម្រាប់មិត្តនារីដែលគាត់
มียนจมูกนังการ VIP ได้จิการสมัยจิกระบอกกลมหงยังขย่อมนะสำหรับการ VIP customer สำหรับแฮงไวสกินเฮาส์นี่สำหรับมันเดรีได้กดเมียนการในนักน้องได้สมบังแฮงมากันบกกระลึกแฮงพนักงานนักน้องบกกระลึกเพย์ขย่อมไหมจ้ะคือก็ทอประแฮงจมูกนังแฮงเล็กเมียนบาโกดนี่ให้ประแฮงเล็กตุ่สับบอกกดจมูกชั่วโมงกดนั่งไปได้กดตัวบานการนั่งเลยตะบงกดนั่งตัวบานโปรโมชั่นก้นหนึ่งปีบานในท่ารอดไปได้แต่จนทอมาได้ชื่อผลิตภัณฑ์อ้อซามสุดละบานจีมาบัดมุกมาสลักแจ้จ้ะเบอร์ซันจีมัดอาเตอร์ช่วยในกอดทอมาได้ก็ติงอ้อซามสุดละกอดตัวบานมาบัดมุกมาสลักปันใต้เบอร์ซันจีเนี่ยได้กอดมีการบีไอพีนักน้องได้นะกอดติงอ้อซามสุดละกอดนั่งตัวบานมาบัดมุกจำนวนปีสลักบานในท่าโปรโมชั่นคือบานดบไตมาดองสำหรับเนี่ยมีการบีไอพีนี่นะให้สำหรับการบีไอพีนี่รอดไปได้อาเตอร์ช่วยต่างอ้อกอดสนซ้ำอีกไกลบัดครบจำนวนใบร้อยดอลลาร์หรือก็ปีร้อยห้าสิบดอลลาร์นะหรือก็มีชาชาชานักน้องชาในขยมจับรามติงจับซ้ำจับปีหลายเต้นะจ้าสำหรับเนี่ยได้กอดจังซ้ำกึ่งซ้ำจับปีชั่งปีปอนแบบเพย์นิเต้ไงมวยใครมวยปีปอนแบบเพย์นิเต้สำหรับรอดอีกไกลบัดบอกแหงแหงในขยมกอดสนซ้ำบานครบปีร้อยห้าสิบดอลลาร์คือกวาดนั่งตัวบ้านการ VIP การสมัครจักนิดมวยนะจ้าห้าสมัยเนี่ยได้กวาดสันซ้อมไปไกลบ้านส้มเมตตาสันซ้อมเปลี่ยนหลายเต้ขนมกาโดยโยกาก็โดยเฉพาะโดยเฉพาะรงวัลเซมเซนสมัยรงวัลเซมเซนนี่คือชาปราบโปรโมชั่นและขนมดามชนามนี่เตอร์โฮตามาดองเจ้าสมัยร้อนวิกายุบัตแดงแจ้งชื่อตุ่มในแดงแต่ดูจนกอดบ้านจุ่มไหนขนมห้างคอมเพล็กซ์กอดช่วยตกพองนะดามใบไอ้คือเงี้ยสูนเอาไปโดยโยรงวัลนะจ้าคือชาปราบเปลี่ยนเลยเตอร์ไอ้สมัยรงวัลสมัยแค่คอยแค่คอยที่โปรโมชั่นซื้อส้มและสันอะไรก็ยังเตอร์โปรโมชั่นเจ้าฉันจันนั่งเองโอเคจ้างมวยเป็นติดสมัยอัตเตอร์ชนในกวนเจอมาได้ห้างตัวได้ห้างนักห้างซากันดานะจ้าตัวมุกซากันดาเจลีมาโดยสามเปิลเพลย์เลยดับใบรอไปได้กวนอันเจอมาได้ตีตังห้างให้เชี่ยวตุ่มหนิงในคลองห้างนะรอไปได้กวนเจอมาได้ห้างกวนตั้งตุ่มหนิงจับปีดับปรำละลาลางเตยเจอมาได้ห้างเพลียมกวนเจอมาเนี่ยหรือก็ปีเนี่ยใบเนี่ยคือตัวแบนกาฟรีมาบัดบกไอโซนี่จำนวนมวยสินหลักนะมาเนี่ยยายเต้ามาเนี่ยคือแทนจุนปนังเอาแต่ติงอ่ะปีดับปรำละลาลางเตยนะจังกวนมาสินมัดแพะจำนวนใบเนี่ยจังกวนติงอ่ะแต่ดับปรำละลาไอปันใต้กวนเอาแต่ตัวแบนมาฟรีจำนวนใบสินหลักเตยวิ่งนะแทนชวนมาเนี่ยมวยต่อแต่ก่อนเจอมาลองคลองหางตามมาลองนะบันเทิงนะซ่อมใหญ่ทองนั่งไอ้เจ้าบังติดนั่งไงยิ่งจังสมัยมวยเป็นเตี้ยสมัยมันแต่เดี๋ยวชวนแต่ก่อนอันเจอมาลองหางห้าก่อนชิวเอาห้าสัปดาห์นะจ้ะจังการมาลองหางเหมือนคือบังหรือฟรีมาชูนะกูไอ้ก็เต็งเลือกปีดอกปรำละลายปันใต้ปีใส่มือเตี้ยรอดการจำนายดอกบักก่อนนะเอาห้าสัปดาห์ลางเตยนั่งแต่ตัวบ้านการจับอังปลายจำนวนมวยเปลี่ยนนะลึกนั่งคือปีไซคล้ายผัวไอเมียนอังปาไอจับติดห้าขนมอังปาถึงอ๋อนั่งคือนั่งแต่ตัวบ้านวอเชอร์ดำใบโดโยใหญ่เต็มเต้วอเชอร์นั่งคือเมียนลอยนั่งขนมนั่งจำนวนมวยดอลล่าปีดอลล่าเราหกดอลล่าดอลล่านะจำนวนลอยขนมนั่งเมียนมวยดอลล่าเราหกดอลล่าดอลล่าสมัยวอเชอร์นั่งคือไอปลาปลาขนมกาเต็งตุ่มหนิงนั่งขนมฮางไวสกินฮาวยังถึงอ๋อควบจมวยนั่งอุติห้องมาห้าตุ่มหนิงนั่งไหลดับดอลล่าหรือก็ปลาดอลล่าไอจ๊ะก็ไอปลาสำหรับเต็งนั่งขนมฮางนั่งแบนนะได้วอเชอร์นั่งขนมนั่งคือเมียนถึงอ๋อนี่คือเมียนวอเชอร์มวยดอลล่าเมียนปรามดอลล่าจมูกน้องปีดอลล่าให้ครบอังปายต่างอ๋อคือสดซ่อมแต่เมียนวอเชอร์ต่างอ๋อนะอัดเมียนอังปายนะอัดเมียนวอเชอร์เมียนลอยขนองนั้งให้ก่อนเมียนอังปายนะเมียนชูท่าออกโกนในขนองนั้งได้อัดเมียนเปียท่าออกโกนในขนองนี้ให้นะจังสมัยการจับต่างอ๋อคือแห่งให้ต่างอ๋อแต่มาดองจังสมัยมันอะไรต่างอ๋อได้กอดช่วยมาดองแห้งบอกว่าต่างอ๋อห้าสิบดอลล่าจับอังปายบานมวยต่างอ๋อมาร้อยดอลล่าจับบานอังปายปีต่างอ๋อมาร้อยห้าสิบดอลล่าบานใบอังปายนะยังจ้าง50ดอลลาร์จะมันมวยอังปายหลักนั่งคือบ้านอังปายดอตะถดถดคะแนนชอนชอนแมนแตนกระโดบ้านไทยมาทั้งชดมาดอแห้งบ้านไทยให้บ้านจับอังปายเตี๋ยห้าสมัยวอเชอร์นี่นะปลาสำหรับการเต็งเลือดตีปีจังรอการเต็งเลือดตีมวยบอกว่าก็บ้านจับอังปายจังก่อนไอปลาเต็งเพลียมเพลียมไทยมวยติดกับบ้านในปันใต้ไอปลาปลาสำหรับการเต็งดำบงบอกว่าตามดองไงจ้าคืออาเต๋จังรอแหละแหละข้ามแต่กะต่างอ๋อนะคือเดซ่าสุดแห่งวาสกินฮาวฮาวก็สำหรับวอเชอร์นั่นคือพอดกำหนดสำหรับวอเชอร์หรือบอกแห่งวาสกินฮาวนะได้อาจายบ้านคือพอดกำหนดเนื้อไงตีมวยใครกับเพชรชนะตีปอนแบบเพย์จังถอยใจอ๋อนั่งไงมวยนั่งไงนั่งไงใจอ๋อนะพอดกำหนดคือ
การปราบปรามทอดกำลังไงตีมวยใครกับแพ้นั่นไงมันจังใจอ๋อเน่ก่อนพลัดจะบุ๋ยนังการตัดตัวจะเหมือนวัชร์ในโคบอันฟ้าถึงอัฟกิสตามิลอยถึงอ๋อจ้าอ๋อก่อนจะได้แม็กตันสำหรับรองมัดมัดอัตเตอร์เจ้าถึงอ๋อถึงก็มาก็มองก็โดนเจี๋ยนั่นแต่จีมอยเดี๋ยวมาหางไวสกินเฮาส์เน่จ้าก่อนพลัดเรียกเรียกจมูกนั้นโปรโมทซ้ำๆๆหัวหางจมูกนั้นวิตามินยามไอซ้อสำหรับกะโหลเลยเลยคลุยเซ็งๆคือมีโปรโมทซ้ำๆถึงอ๋อเน่อ๋อก่อนจมูกเรียบเรียบ